자비하셔서 늘 함께 계시고 내 궁핍 밤을 하시고 늘 태워주시네. 주님을 찬송하면서 할렐루야 할렐루야 내 앞길 멀고 험해도 나 주님만 따라가리. 내 주와 맺은 언약은 영불변하시니 그 나라 가기까지는 늘 보호하시네. 주님을 찬송하면서 할렐루야 할렐루야 내 앞길 멀고 험해도 나 주님만 따라가리. 아멘. 날씨가 제법 쌀쌀합니다. 두터운 옷 입으셔서 모두가 감기 안 걸릴 수 있게 되기를 바랍니다. 이 날씨는 쌀쌀하지만 우리의 마음은 성령으로 충만하고 하나님 말씀으로 충만하고 예수로 충만해져 가게 되기를 바랍니다. 이 갈라디아서는 사도 바울이 AD 52년경에 기록을 했습니다. AD 52년은 예수님이 부활 성천한 지 약 19년 정도 후였습니다. 이때 갈라디아 교인들은 박해를 받고 있었습니다. 이 박해받고 있는 교인들에게 바울이 권면한 말씀, 하나님이 주신 말씀이 무엇이었냐? 오늘 본문에 보니까 무엇으로 심든지 그대로 거두리로다 하는 말씀이에요. 그러면서 이 교인들을 막 위로하는 그런 내용입니다. 무엇을 심든지 그대로 거두리로다. 박해받을 때 박해받고 있는 성도들에게 무엇으로 심든지 그대로 거두리로다. 이렇게 말씀하고 있는 것입니다. 우리가 등산을 자주 하지 않습니까? 요즘은 그런 사람이 적습니다만 과거에는 산 정상에만 올라가면 뭐라고 했습니까? 누구나가 다 야호 하고 막 감을 쳤어요. 가슴이 뻥 좀 뚫리는 것 같기도 해요. 근데 요즘은 산에 가고 그렇게 감 큰 소리 치는 사람이 없어진 것 같아요. 근데 산에 가서 야호 하면 산에 메아리가 다시 돌아오잖아요. 저쪽 산에서 야호호호 하고 돌아오잖아요. 산 위에 가지고 내가 사랑해 하면 이 사랑해 하고 돌아오잖아요. 이걸 메아리가 돌아오잖아요. 이것처럼 우리 인생도 많은 부분이 다 심는 대로 거둔다는 거예요. 내가 이쪽에서 야호 하니까 야호호가 돌아오는 것이고 내가 사랑해 하니까 사랑해 하고 돌아오는 것이에요. 이 땅 위에 많은 부분이 이와 같이 심는 대로 거둔다 하는 말씀입니다. 그러나 하나님의 은혜로 이루어지는 것들도 엄청 많습니다. 우리 눈에는 안 보이지만 하나님의 은혜로 이루어지는 일들이 너무나 많아요. 우리가 구원받는 거, 우리가 하나님의 자녀가 되는 거, 이건 전적으로 하나님의 은혜로 되는 것입니다. 우리가 죄 용서함 받는 거, 이 전적으로 하나님의 은혜로 되는 것이에요. 우리가 천국 가는 거, 이것도 전적인 하나님의 은혜요, 믿음으로 가는 것이에요. 우리 행함으로 천국 가고 이 지옥 가는 것이 아니에요. 우리의 믿음으로 천국을 가는 것이에요. 어떤 분이 상담하는 가운데 그런 이야기 했어요. 저는요, 죄를 너무 많이 져가요, 천국에 못 갈 것 같아요. 저는 지옥 갈 것 같아요. 신앙생활을 몇 년 하셨는데요, 10년 가까이 신앙생활하고 교회 출석을 했는데
자기는 죄를 너무 많이 져가 지옥 간대요. 그것이 아니에요. 우리가 천국 가고 지옥 가는 것은 믿음으로 천국에 가는 거예요. 내가 예수를 믿음으로, 이건 하나님의 은혜로 되는 것이에요. 오늘 우리가 구원받아 하나님의 자녀로 사는 거, 예배자로 사는 거, 이거는 하나님의 선택이었고 하나님의 은혜로 이루어진 일이에요. 이 땅 위에는 하나님의 은혜로 이루어진 일이 가득 차 있어요. 이 은혜로 이루어진 일이 우리를 감싸고 있고 우리를 덮고 있고 우리를 주장하고 있는 것입니다. 그러나 우리가 살아가면서 씨앗을 심는 것, 행하는 것, 이것도 무시할 수는 없는 것이에요. 오늘 본문에 사도 바울은 갈레아 대학 교인들이 막 핍박받고 있을 그때에 심어라, 심는 대로 거둔다, 이걸 말한 것이에요. 그러면 우리도 살아가면서 물론 우리가 하나님 은혜로 살지만 우리의 행함으로 심는 것도 엄청 중요하다 이 말씀이에요. 특히 박해 중에 많이 심어야 된다. 불경기 중에 많이 심어야 된다. 내 지갑이 텅텅 비었을 때, 내가 가진 것이 없을 그때 많이 심어야 된다. 그래야 채워줄 수 있다. 풍성이 하나님이 채워주신다 이 말이죠. 심고 거두고 하는 네 가지 법칙을 오늘은 말씀드리려고 합니다. 첫째, 심어야 거둔다는 것이고, 두 번째, 심는 종류대로 거두는 겁니다. 세 번째, 심은 분량대로 거두는 것입니다. 네 번째, 때가 되어야 거두게 되는 것입니다. 첫째, 심어야 거둡니다. 무엇이든 심어야 거두는 거예요. 본문 7절에 보시면 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리로다. 이렇게 말해요. 사람이 무엇으로 심든지 그대로 거두리로다. 이렇게 말해요. 이 갈라디아 교인들의 형편이 어떻다고요? 지금 극심한 박해를 받고 있었던 거예요. 핍박받고 있었던 거예요. 그때 하나님이 주신 말씀, 사도 바울로 통해서 하나님이 주신 말씀이 사람이 무엇으로 심든지 그대로 거두리로다. 이렇게 한 겁니다. 이 박해를 심으면 자기가 박해받게 되고 자기가 불행해져요. 그러나 이 선을 심고 복음을 심고 사랑을 심으면, 은혜를 베푸는 걸 심으면, 관용을 심으면 자기가 그대로 또 그걸 잊게 되어져. 그래서 우리는 잘 심어야 된다. 바르게 심어야 된다. 그럼 잘 심는 게 뭐냐? 바르게 심는 것이 뭐냐? 기준이 뭐냐? 이 말이에요. 그건 하나님의 말씀 따라서 심는 것이 잘 심는 것이고 바르게 심는 것이에요. 그러나 우리는 하나님의 말씀 따라서 자꾸 살도록 하는 것, 그것이 잘 심고 사는 것이에요. 이 행함의 씨앗, 복받을 씨앗, 응답받을 씨앗을 많이 심어야 됩니다. 심을 때는 눈물을 흘리면서 힘들게 어렵게 심어야 돼. 그래서 거둘 때는 기쁨의 단을 거두게 되는 것이에요. 이 축복받을 만한 믿음을 심고 이 상을 받을 만한 믿음을 심어야 됩니다. 인생 많은 부분이 심는 대로 거둔다는 것이, 이건 하나님이 주신 자연의 법칙이고 자연의 순리예요. 오늘 내가 심어서 내일 거두는 겁니다. 올 봄에 심어서 이 가을에 거두는 것이에요. 이 축복의 씨앗을 심고 살아야 된다 이 말입니다. 그래서 우리가 살아가면서 축복의 씨앗을 많이 자꾸 심으세요. 많이 심어두면 언젠가 다 거두어 드리게 되는 거예요. 하나님이 거둘 수 있도록 축복의 열매를 주시는 거예요. 두 번째, 심는 종류대로 거둔다는 것입니다. 우리가 잘 아는 말 중에 콩 심은 데 콩 나고 파 심은 데 팥 난다 그러잖아요. 요즘 우리가 고구마 많이 먹잖아. 저도 요즘 고구마를 밥보다 더 많이 먹는 것 같아요. 이 고구마를 거두려면 고구마를 심어야 되는 거예요. 이 옥수수를 거두려면 옥수수를 심어야 되는 거예요. 이 관용을 심고 믿음을 심고 복음을 심고 사랑을 심고 용서를 심고 평안을 심어야 되는 것입니다.
마태복음 7장 12절에 보니까 그러므로 무엇이든지 남에게 대접을 받고자 하는 대로 너희도 남을 대접하라. 이것이 율법이요 선지자니라. 이렇게 했습니다. 여기서 율법이요 선지자요 이 말은 이 율법이요 선지자니라 이 말씀은 구약 성경이니라 이 말씀이에요. 그러므로 무엇인지 남을 대접해라. 이 너희가 대접을 받고 싶거들랑 너희도 남을 대접하라. 이것이 구약 성경이라는 말씀이에요. 대접받으려면 대접해라. 행한 대로 거둔다 하는 말씀이죠. 무슨 종류를 심느냐. 이 심는 대로 거둔다. 심는 종자대로 거둔다 이 말입니다. 제주도에서 제가 들은 이야기예요. 과거에는 제주도에 귤나무 한 나무를 심고 뭐 한 두 그루만 있으면 귤나무가 두 그루만 있으면 하나 대학을 보낸다 그랬어요. 그만큼 소출이 많았다, 수익이 많았다는 거죠. 지금은 귤나무가 고생나무래요. 귤이 너무 많이 열리는데 이 가격이 너무 저렴해가지고 수입산도 막 너무 많이 들어오고 해가지고 가격이 너무 저렴해가지고 고생만 하고 있대요. 과거에는 바나나 농사를 제주도에만 됐습니다. 바나나 한 송지에 막 1,000원씩, 2,000원씩 했어요. 그런데 지금은 바나나가 막 수입산이 너무 들어가지고 제일 흔한 과일이 제일 손쉽게, 제일 저렴하게 접할 수 있는 과일이 바나나였어요. 그래서 제주도에 바나나 나무 다 찍어버린 거예요. 지금 바나나 나무 안 키워요. 농사 안 지어요. 근데 어제 TV에 보니까 안성에 여기가 기후변화에 의해서 바나나 농사가 된다고. 바나나를 막 3,000평에 막 바나나가 주렁주렁 열렸더라고. 그 TV에 나오더라고. 내가 속으로, 아니, 농사 짓는데 저 돈이, 경비가 얼마나 많이, 농사 짓는 경비가 얼마나 많이 드냐. 지금 바나나 시중에 수입산 바나나가 얼마나 흔해 빠졌는 게 바나나인데, 이게 농사를 아무리 져봐라, 저 바나나 농사. 아무리 열매 많이 열려봐라, 저게. 이, 팔아봤자 그 농사 지을 때 연료값 들어간 거 안 나온다. 경비 안 나온다. 인건비 안 나온다. 이 종자가 잘못됐기 때문에 그런 거예요. 이 심는 것도 언제 심느냐 종자가 엄청 중요한 거예요. 우리가 이 건강에 안 좋은 분들은 건강을 하도록 자꾸 운동을 하고 있는데 시간을 심어야 되는 거예요. 물질도 심어야 되고 사랑도 심어야 되고 이 관용을 심어야 되고 친절을 심어야 되고 베풀음을 심어야 되고 나눔을 심어야 되고 섬김을 심어야 되고 복음을 심어야 됩니다. 이 복음을 심어야 돼요. 복음. 뭘 심어라 이 말이에요. 성경에서. 이 복된 것을 심으라는 거지요. 이 우리가 교회에서 전도지를 나누어 주는 거 이것도 복음을 심는 겁니다. 이 말로 내가 사람을 만나서 막 이 복음을 설명하는 경우도 있고 그것도 복음을 심는 것이고 지금 전도지 한 장 교회에서 집으로 가면서 우체함에 넣어두고 가는 거 그것도 복음을 심는 것이에요. 이 복음을 심는 거예요. 많이 심어서 많이 거둔 거예요. 이 심는 씨앗이 엄청 중요한 거예요. 뭘 심느냐 이게 엄청 중요해요. 그 전도지 이야기가 나와서 말인데 장안동에는 앞으로 전도지 나눠주지만 장안동에 그 스님하고 그 무당이 저렇게 전화 와가지고 내인데 상욕을 하고 막 해서 자기들 이 구역이라고 자기들이 나말이라고 절대 그냥 거기는 전도지를 좀 나눠주지 마라 하더라고. 우리 집사님이 너무 부지런하셔가지고 저 장안동까지 다 수원 전역에 막 일대에 전도지를 나눠주시는 잘하는 일이에요. 정말 하나님 축복 주실 거예요. 근데 장안동에는 그 수원에서 제일 유명한 절이 있고 또 이렇게 무당들이 많잖아. 그래서 그 동네는 전도지 나누다 가면 저녁에 전화 와가지고 내인데 상욕을 하고 막 그래요. 며칠 전에도 우리 사모님이 알잖아. 새벽 2시인가 3시인가 되고 막 전화 와가지고 막 파출소까지 전화했어요, 내가. 누구냐고 잡아가지고 그냥 그 하려고 하는 거 처벌하지 말고 그냥 용서해 주라 했어요. 그 없었던 걸로 했지만 너무 그 사람들이 너무 이렇게 우리가 전도지 한 장도 정말 이 인근에 교회 인근에 한 2km 반경 안에만 나눠줘야 돼요. 나눠줄 수 있게 되기를 바랍니다.
그 우리가 전도지를 나눠준 것도 어쨌든 복음을 심는 거예요. 잘하는 거예요. 핍박과 박해 가운데 전도지 나눠, 욕을 들어 먹으면서 전도지를 나눠주는 거, 그것도 잘한 거예요. 어쨌든 복음을 심은 것이에요. 어쨌든 뭘 심을 것인가? 하나님이 보실 때 칭찬해 주시고 복 주실 만한 것을 심어야겠죠. 10절에 보니까 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라, 이렇게 했습니다. 우리가 심는데 믿음을 심고 긍휼을 심고 은혜를 심고 사랑을 심어라, 자비를 심어라. 심는 종류대로 거둔다. 자기가 거두고 싶은 종류가 있으면 그걸 심어야 되는 거예요. 그러면 내가 심은 것이 씨앗이 돼가지고 내가 거두어 드리게 되는 것이에요. 세 번째, 심는 분량대로 거둔다는 것이에요. 이 성경은 30배, 60배, 100배로 거둔다, 이렇게 말하고 있습니다. 우리가 하나님께 하는 거, 이거는 30배, 60배, 100배로 거두게 되는 것입니다. 이 주목으로 심으면 대박으로 거두게 되고, 대박으로 심으면 말로 거두게 되고, 말로 심으면 가만히로 거두게 되고, 가만히로 심으면 터럭으로 거두게 되는 것은 이 자연의 순리예요. 하나를 심어서 하나를 거두는 것은 심을 필요가 없잖아요. 그러나 하나를 심어서 30배, 60배, 100배를 거두기 때문에 심으라는 것이에요. 예수 이름으로, 하나님의 이름으로 하나를 심으면 하나님이 30배, 60배, 100배로 거둘 수 있도록 하나님이 은혜를 내려주시는 거야. 하나님이 복을 내려 주실 줄 믿습니다. 모든 열매는 씨앗을 심는 데서부터 거두게 되는 것입니다. 이 사랑의 씨앗을 심지 않고 사랑의 열매를 거둘 수 없는 것입니다. 물질의 씨앗을 심지 않고 물질을 거둘 수 없는 것이에요. 고린도후서 9장 10절에 보니까 심는 자에게 씨와 먹을 양식을 주시는 이가 너희 심을 것을 주사 풍성하게 하시고 너희 의의 열매를 더하게 하시리라, 이렇게 했어요. 심는 자에게 뭘 준다? 씨와 먹을 양식을 주고 심을 것을 주사 풍성하게 하신다, 이렇게 했어요. 안 심으면 이 씨도 안 주고 먹을 것도 안 주는 거예요. 그러나 심으면 씨도 주고 먹을 것도 주고 이 풍성하게 하나님이 주시겠다고 약속하신 말씀이에요. 심는 자에게 하나님은 씨와 먹을 것을 주시고 또 풍성히 주신다 하시는 거예요. 하나님이 주심은 심을 때보다는 30배, 60배, 100배로 더하여 주시는 것이. 이 작년엔가 우리 신집사님이 이 돼지 감자가 혈압에 좋다고, 내가 혈압이 있는 줄 알고 돼지 감자 씨앗을 몇 개 주셨어요. 그것을 작년에는 화분에 심었다가 올해는 이 밖에 뜰에다 심었어요. 이 측면에 뜰에 심었는데 이 돼지 감자가 엄청 무성하게 자라더만, 키가 막 이게 1m 넘게 막 무성하게 이 대가 자라요. 그 내가 이 몇 개를 땡겨 보니까 이 작년에 요따만한 한쪽을 심었어요. 한쪽씩 떼서 심었어요. 근데 그 밑에 쪼렁쪼렁 이 돼지 감자가 한 개를 심었는데 한 20개는 달린 것 같아. 10개 이상 달린 것 같아. 뭐냐 하면 심을 때는 적게 심었는데 거두어 드릴 때는 반드시 몇 배를 거둔다, 이 말씀이에요. 특히 성경에 이르기를 이 30배, 60배, 100배로 거두게 된다 하는 말씀. 하나님께 하나님의 이름으로 무엇을 심든지 30배, 60배, 100배로 거두어 드리게 될 줄 믿고 많이 심어서 많이 거두는 성도님들이 되시기를 축복합니다. 야고보서 1장 5절에 보니까 너희 중에 누구든지 지혜가 부족하거든 모든 사람에게 후히 주시고 꾸짖지 아니하시는 하나님께 구하라. 그리하면 주시리라. 이렇게 했습니다. 저는 이 말씀을 보면서 너희 중에 누구든지 지혜가 부족하거든, 여기에 지혜가 이 말 대신에 건강이 부족하거든 모든 사람에게 후히 주시고 꾸짖지 않으신 하나님께 구하라. 그리하면 주시리라. 이렇게 읽어봤어. 너희 중에 누구든지 물질이 부족하거든,
모든 사람에게 후히 주시고 꾸짖지 아니하시는 하나님께 구하라. 그리하면 주시리라. 이 너희 중에 누군지 믿음이 부족하거든 모든 사람에게 후히 주시고 꾸짖지 아니하시는 하나님께 구하라. 그리하면 주시리라. 너희 중에 누구든지 사랑이 부족하거든 모든 사람에게 후히 주시고 꾸짖지 아니하시는 하나님께 구해라. 그리하면 주시리라. 이렇게 성경을 읽어봤습니다. 우리 성도님들도 너희 중에 누구든지 지혜가 부족하거든 건강이 부족하거든 물질이 부족하거든 믿음이 부족하거든 사랑이 부족하거든 모든 사람에게 후히 주시고 꾸짖지 않으시는 하나님께 구하라. 그리하면 하나님이 주시리라. 믿고 기도하는 성도님들이 되시기를 바랍니다. 하나님이 풍성히 주실 수 있는 부분이에요. 하나님은 후히 주시겠다고 성경에 말씀하고 계세요. 우리가 믿음으로 심고 믿음으로 구하면 하나님이 풍성히 주십니다. 이 땅 위에는 소망이 없어요. 하나님께 소망을 두고 사세요. 하나님은 후히 흔들어 누르도록 후히 주시는 분이에요. 풍성히 주시는 분이에요. 심는 종류대로 주시는 분이에요. 이 복된 것을 심고 선한 것을 심고 이 복음을 심고 믿음을 심고 말씀을 심고 사랑을 심어 내 기도를 심어 내 눈물을 심어요. 내 예배를 심어요. 그래서 많이 거두어드리는 성도님들이 되시기를 주님의 이름으로 축복합니다. 찬송가 496장을 보시면 새벽부터 우리 사랑함으로써 저녁까지 씨를 뿌려봅시다. 찬송이 있어요. 우리 다 같이 한번 찬송 드리고 설교 이어서 하겠습니다. 좀 더 새벽부터 우리 사랑함으로써 저녁까지 씨를 뿌려봅시다. 열매 차차이고 곡식 거둘 때에 기쁨으로 단을 거두리로다. 거두리로다 거두리로다 기쁨으로 단을 거두리로다. 거두리로다 거두리로다 비가 오는 것과 바람 부는 것을 겁을 내지 말고 뿌려봅시다. 여의를 맞춰놓고 곡식 거둘 때에 기쁨으로 단을 거두리로다. 거두리로다 거두리로다 기쁨으로 단을 거두리로다. 거두리로다 거두리로다 기쁨으로 단을 거두리로다. 씨를 뿌릴 때에 나지 아니할까 염려하며 심히 애탈지라도 나중 예수께서 칭찬하시리니 기쁨으로 단을 거두리로다. 거두리로다 거두리로다 기쁨으로 단을 거두리로다. 거두리로다 거두리로다 기쁨으로 단을 거두리로다. 아멘. 네 번째, 때가 되어야 거둔다 하는 사실입니다. 심어두고 인내하면서 기다려야 거두어 드릴 수 있는 것입니다. 그래서 야고보서에도 보면 농부가 씨앗을 심어두고 여름 내내 가을을 기다려야 된다는 거죠. 정말 더위도 참아내고 가뭄도 참아내면서 기다려야 된다는 거죠. 선지자가 예언을 해놓고 이루어지는데 몇백 년을 기다려야 된다는 것입니다. 심어두고 인내하며 기다려야 열매를 거두게 된다 하는 것입니다. 기다리지 못해서 좋은 열매를 못 맺는 경우가 많이 있습니다. 이 좋은 열매를 심었잖아요. 내가 이름도 없이 빛도 없이 옳은 소리 하는 것 왼소리 모르게 그냥 심어놨잖아요. 그러면 가만히 인내하면서 기다리면 그냥 열매를
맺을 수 있다는 것이, 맛볼 수 있다는 것이. 이 잘 참고 견뎌야 돼. 더위도 견디고 가뭄도 견디고 추위도 견뎌내어야 결실을 본다 하는 말씀. 이 전도서 3장 1절에 보니까 범사에 기한이 있고 천하 만사가 다 때가 있나니 이렇게 했습니다. 기한이 있다. 때가 있다. 하나님의 때가 있다는 것입니다. 9절에 보니까 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리로다 이렇게 했습니다. 하나님의 때가 있고 내가 원하는 때가 있어요. 하나님의 때와 내가 원하는 때가 딱 맞아 떨어지면 낙심할 일이 없어요. 그러나 내가 원하는 때는 너무 급한 거야. 당장 오늘 내일 막 이루어졌으면 좋겠어. 당장 이루어졌으면 좋겠어. 내가 원하는 때야 그거는. 그러나 하나님의 때는 하나님이 결정하는 거예요. 그 내년일 수 있고 10년일 수 있고 20년 후일 수도 있는 것이에요. 구약의 선지자들은 예언을 해놓고 400년을 기다렸어. 예수님이 왔어요. 메시아가 온다고 이사야가 예언을 하고 700년 후에 이 예수님이 오셨어요. 몇백 년을 기다렸단 말이에요. 우리는 너무 못 기다려요. 그냥 내 때, 내가 원하는 때가 너무 강한 것이야. 그래서 하나님의 때를 기다리지 못해. 그래서 낙심하고 포기하고 실망하는 경우가 많은 거예요. 우리는 이 하나님의 때를 기다리면서 낙심하지 말고 포기하지 말고 기다리면 하나님의 때가 이르매 거두리로다. 이 축복을 주실 줄 믿습니다. 우리가 영혼을 추수하는 것도 마찬가지예요. 내가 복음의 씨앗을 심어놓고 그 사람을 위해서 기도해 두었으면 내 때는 다음 주에 당장 같이 교회에 나왔으면 좋겠어. 이번 주 수요일부터 당장 교회에 나왔으면 좋겠어. 그러나 하나님의 때가 있는 것이에요. 그러나 내가 전도를 해놓고 그냥 기다리면 하나님의 때에 하나님이 구원해 주실 것을 믿으시게 되기를 바랍니다. 하나님이 때를 기다려야 된다. 심어놓고 때를 기다릴 줄 알아야 된다 하는 말씀이에요. 이 착한 일을 하고 선한 일을 하고 하나님이 기회 주실 때 복음을 심고 기도를 심고 찬양을 심고 예배를 심고 물질을 심고 평안을 심고 심어놓고 그냥 기다리면 하나님이 풍성한 열매 맺는 날을 주시는 거예요. 부지런히 많이 심어서 풍성히 거두는 인생들이 되셔야 됩니다. 성경에 보니까 무엇으로 심든지 그대로 거두리로다 이렇게 했어요. 특히 어려움 중에 있을 때, 박해 중에 있을 때 하나님이 주신 말씀이에요. 무엇으로 심든지 그대로 거두리로다. 심고 거두고 이걸 잘하는 복된 성도님들이 되셔야 됩니다. 그래서 제가 오늘은 심고 거두는 4가지 법칙을 말씀드렸습니다. 첫째는 심어야 거둔다. 두 번째, 심은 종류대로 거둔다. 세 번째, 심은 분량대로 거둔다. 네 번째, 때가 되어야 거둔다 하는 말씀입니다. 어쨌든 많이 심어서 많이 거두는 인생들이 되시기를 바랍니다. 때를 기다리세요. 낙심하지 말고 포기하지 말고 심어놓고 그냥 기다리세요. 꾸준히 심으면서 기다리면 많은 열매를 풍성히 거두게 될 줄 믿습니다.